สดีจ้า สวัสดีพี่น้องจ้า มื้อนี้ อันนี้ก็วันที่ 10 นะครับพ่อแม่พี่น้อง สวัสดีพ่อแม่พี่น้องในวันที่ 10 สิงหาคมนะครับเนาะ สวัสดีเอฟซีใหม่ เอฟซีเก่า พ่อแม่พี่น้องสู่ผู้สู่คนครับ เขามาเบิ่งทั่วโลก เฮ็ดหยังน้องหนึ่งบัด เฮ็ดกอจ้ะพี่น้อง เฮ็ดกอ จักดอกอยู่นี่ นี่ดอกหนึ่ง สามดอกจ้ะ ดอกหนึ่ง หลังจากเมื่อวานไปทำธุระเนาะครับ ใส่อีกดอกหนึ่ง อู้ งามแฮงจ้ะ ไปหากันต่อ เฮ็ดกอจ้า อีกสองดอกจ้า หม่องนี้มีแต่จุ่มสวยๆ เลยจ้ะ ดอกหนึ่งจ้ะ อันนี้ครับ จ้า เฮ็ดกอจ้า คือเก่า ดอกสวยๆ เลยจ้ะ เห็ดแดงกอครับ สองห่มเด้อครับนี่ ยังอีกหลายอยู่นะครับ ไปเบิ่งกันต่อครับ ครับพี่น้อง เข้าไม้ที่สามบาดนี้ นี่อีกจ้า เห็ดแดงกอนะครับ ดอกหนึ่งจุ่มเลยจ้ะ สวยเลย มีบ่ มีอยู่จ้า นี่ ห่มนี่ มีดอกหนึ่งจ้ะพี่น้อง เก็บเลย เห็ดกอ พี่น้องลุ้นกันยาวๆ นะครับ มื้อนี้พ่อใหญ่แม่ใหญ่ ลุงป้าน้าอา สู่ผู้สู่คน มื้อนี้ก็วันอังคารที่ 10 นะครับเนาะ อังคารที่ 10 เดือนสิงหาคม ขึ้น 2 ค่ำเดือน 9 เด้อครับ ช่วงนี้ก็มาเบิ่งฝนก็ห่างหายไปสองสามมื้อแล้วเนาะครับพี่น้อง ตัวนี้ดอกนี่เห็ดแดงเด้จ้ะ งามๆ นี่ก็ได้ แดงน้ำหมากเนาะครับ มีบ่ไม้นี่ อ่ะ พี่น้อง มีแล้วไปเบิ่งกันครับ มีดอกหนึ่งจ้ะ เห็ดกอ เก็บสะสมไปเรื่อยๆ นะครับ เดี๋ยวก็หมานเอง เห็ดหยังน้องหนึ่ง เห็ดเผิ้งไข่จ้า แกงได้อยู่เด้นี่จ้ะพี่น้อง กอคือเก่าจ้า ดอกหนึ่งจุ่มๆ เลยจ้ะ ร่วมลุ้นไปนำกันนะครับ มื้อนี้สิเป็นจั่งใด ฝนบ่ตกมาหลายมื้อคือต้นคลิปผมว่านะครับ อีกดอกหนึ่งจ้า เห็ดกอใหญ่ เห็ดกออีกเด้อจ้ะนี่ มันแฝดจ้ะ อีกดอกหนึ่งจ้า อีกดอกหนึ่งจ้ะ ลักษณะการเกิด ขี้มันก็เห็ดปวกนี่แหละพี่น้องเอ้ย จ้า กออีกจ้า จุ่มสวยๆ เลยนะครับ จ้า อีกดอกหนึ่ง นี่แต่จุ่มชิมงามพี่น้อง บ่แม่นหมากไม้เด้อครับ นี่แนมเบิ่งว่าแต่บก บ่แม่นครับ เห็ดบ่น้องหนึ่ง จ้า เห็ดกอจ้ะ ดอกสวยๆ เลยครับ อากาศแจ่มใสนะครับ หาลายสิแล้งอีกนะ กออีกจ้ะพี่น้อง อู้ เบิ่งขาเพิ่น นี่ครับ จุ่มเห็ดกอได้จ้ะ แกงหวานดีพี่น้อง จ้า อีกสองดอกครับ สองดอกจ้ะมึง ครับ สภาพป่า สภาพป่าในวันอังคารที่ 10 นะครับ ไป น้องนิ้งย่างก่อนครับ ข้ามฮ่องบาด เห็ดหยังบาด เห็ดละโงกแดงจ้ะ เห็ดละโงกแดงดอกหนึ่ง เหลือดอกหนึ่งเนาะ นี่ฮอยเขี่ยครับ โพนแตกเบิด เห็ดกออีกดอกหนึ่งจ้า เห็ดละโงกแดง แล้วมาเอาเห็ดกอแดงนะครับบาด อีกดอกหนึ่งครับ เห็ดกอจ้า ยังอีกบ่น้องนิ้ง ยังอีกจ้า จ้ะ ดอกหนึ่ง จุ่มน้อยๆ ดอกนี้แมงกิน แต่ว่าหวานคือเก่า แม่นบ่น้องนิ้ง แม่นจ้า เลาะมางอมๆแง้มๆสองคนนี่แหละครับ มื้อนี้กับน้องนิ้ง สภาพฝั่งฮ่องนะครับ หาเบิ่งนำโพนมีบ่ มีบ่นั่น ไปพี่น้อง หนึ่งพอแล้วครับ สองดอกครับ หันหลังใส่กัน แฝดเด้อจ้ะ นั่น เห็ดหยังน้องนิ้ง เห็ดรังแร้จ้า ตัวนี้ สองดอกหม่องนี้ เสียงปงลงเปงเลง บ่แม่นเสียงอิหยังเด้อครับ ครับ ควายเพิ่นเอามาปล่อยนะครับเนาะ นี่แหละครับ วิถีนำบ้านนะครับ อยู่แบบพอเพียง งัวควายก็ปล่อยไปนำป่านำอันนี้ครับ บัดยามฮอดเกี่ยวข้าวก็มาต้อนลงไปกินตอข้าว ซังข้าวเนาะครับ มีบ่ทางนั้น กออีกจ้า สวยๆเลยเด้อจ้ะ ยังอีกบ่ ยังอีกอยู่จ้ะ นี่ครับ ดอกบานก็ยังงามคือเก่า ยังอีกอยู่จ้ะ อุ้ย ตำกล้อง ตำกล้องพี่น้องเอ้ย จ้ะ กออีกจ้า สี่ดอกเลย สองดอกจ้ะ ฮ่มนี่ พี่น้อง ลุ้นไปเรื่อยๆ พี่น้อง กำลังทั่วก้นตาจ้ะ ลุ้นไปนำกันนะครับ กอจ้า อีกดอกหนึ่ง กำลังครบเพาะเลยซ้ำนี่ เห็นขาลายเนาะ บาดนี้ก็มีดอกหนึ่งเนาะ ดอกหนึ่งครับ จ้า กออีกจ้ะ นี่จ้า จุ่มๆ แกงหวานๆ นี่จ้ะ อีกดอกหนึ่งจ้ะ สวยๆ เลยเด้อจ้ะ เห็ดกอพี่น้อง เบิ่งขาเพิ่นติล่ะจ้ะ พู้นน่ะ นี่คือหมวกเหลือง ดอกเดียวบ่น้องนิ้ง นี่ดอกเดียวจ้ะ เบิ่งไข่ครับบาด จุ่มสวยๆ เลยนะครับ ทั้งดอกจ้ะมื้อนี้ เห็นบ่ จ้า ดอกหนึ่งพี่น้อง สวยๆ เลย จ้ะ เบิ่งอีก เผิ้งขาลายจ้า ดอกหนึ่ง เห็ดละโงกจ้า ดอกหนึ่ง ตัวนี้สีขาว สวยงาม แมงจ้อ เห็ดลังแหล่จ้ะดอกหนึ่ง เห็ดอกนกน้อยพี่น้อง ก็จ้า อีกดอกหนึ่งจ้ะ จ้า อีกดอกหนึ่งจ้ะ จ้า อีกดอก จูมพี่น้อง ผึ้งไข่จ้ะ เพิ่นถืกเจาะเนาะ อากาศแห้งแมงก็กินนำเนาะครับ เห็ดไข่จ้า ดอกหนึ่ง เห็ดอกนกจ้า อกนกใหญ่อยู่ แม่น ก็อีกจ้า นี่มีดอกหนึ่ง ผึ้งขาลายจ้า อยู่นี่ มีสองดอก เห็ดกอจ้า ดอกหนึ่งจ้า ขาลายแล้วก็มาพระเอกของเฮาในมื้อนี้ เห็ดกอใหญ่จ้า อีกดอกหนึ่ง ดอกหนึ่ง กอใหญ่เด้อจ้า เห็ดกออีกจ้ะ โอ้ ขาเพิ่น พี่น้อง ยังอีกบ่ ยังอยู่จ้า จ้า อีกดอกหนึ่งจ้ะ ถืกแมงจ้อนำพี่น้องดอกนี้ มันแสบ มันหวาน กอใหญ่จ้า นี่ สวยๆเลยนะ ได้ละ ได้ดอกเห็ด อ่ะ เก็บ มีอีกบ่ มีอีกจ้า ดูนี่อีกสองดอกจ้า ซ่ำนี้กำลังกินแสบเลยนะน้องหนึ่ง กำลังหวานติละพี่น้อง เอาะๆเลยนะครับ ไม้นี่ออกไกลแฮงพี่น้อง พออีกอยู่บ่ นี่แหละครับ ไม้เห็ดกอใหญ่ จ้า สวยๆเลยจ้ะ ยังอีกดอกหนึ่งอยู่จ้ะ อีกดอกหนึ่งจ้า ลุ้นกันไปเบิ่งครับมื้อนี้ เห็ดมันดอกจูมดอกน้อย แต่เต็มตานี่ โอ้ย คือสิคักเนาะพี่น้องมื้อนี้ ดอกหนึ่งจ้ะ มีบ่อยู่หั่น นะครับ ไปเอาเห็ดนำน้องหนึ่งกัน จ้า ใหญ่กว่านี้ฝ่ามืออีกหน่อยหนึ่ง ซ่ำนี้กำลังยำแซ่บๆเลย เห็ดผึ้งเขาหัวหยองจ้ะพี่น้อง สี่ดอก มีสี่ดอกหม่องนี้ เห็ดชนิดนี้ก็แกงแซ่บเหมือนกันนะครับ เกรดเอ คือผมเว้าแต่คลิปอยู่เขาพุ้นนะครับ อากาศก็ครึ้มมาอีกแล้ว บ่ตกจักเทื่อฝนก็ได้ครับพี่น้อง เห็ดผึ้งดำจ้ะ มีสองดอกจ้ะ เห็ดกอเหลืองจ้า ดอกหนึ่งจ้ะ เห็ดกอคือกันเลยนี่พี่น้อง นักสีเหลืองเนาะ แม่น เป็นดอกน้อยมันจะละ เป็นแบบนี้ ดอกหนึ่งคือบ่ได้ถ่ายใส่เบิ่งละ ดอกนั้นคนหลายบางหันพี่น้อง เซ็งกันอยู่หุมเห็ดกอคือกันบางหัน หนึ่งได้เก็บมาเลยครับ ตัวนี้เห็ดไข่จ้า ดอกหนึ่ง จูมสวยๆเลย เ ห็ดไข่จ้า ดอกหนึ่ง สวยๆ เลยจ้ะ เห็ดไข่ เห็ดข่อยนี่ละ นอนดอกหนึ่ง นี่แหละครับ มาเก็บเห็ดมื้อนี้ก็สภาพขี่รถเลยเด้อครับ นี่ครับ พี่น้องก็หลายอยู่นะครับเนาะ ตอนเช้าๆ บ่ค่อยมีไผครับ ไปน้องหนึ่งหาเบิ่งเห็ดต่อ นี่พี่น้อง เห็ดไข่ ดอกนี้จ่งไว้พี่น้อง ทำท่าปกเลยจ้ะ ปกไว้แล้ว มันใหญ่มันก็โผล่กินเองดอก อุ้ย มาเห็ดไข่เนาะน้องหนึ่งบาดนี้ โอ้ย พี่น้องเอ้ย คือสิปนหอมแท้ เอ้า หลุดมือ เห็ดหยังน้องหนึ่ง เห็ดเผิ้งขาขนพี่น้อง ดอกเต็มหน้าจอเลยเนาะ นี่ดอกเดียวจ้ะ เห็ดไข่ได้จ้ะบาดนี้ มีดอกตัวเพิ่นเปื่อยมื้อนั้นพี่น้อง อันนี้วันที่ 10 เด้อเนาะมื้อนี้ วันที่ 10 จ้า 10 สิงหา เดือน เจ็ดจูมจ้ะ เดือนนี้เดือนวันแม่ครับ จ้ะ ตุ่มดำ นี่ดอกเดียวพี่น้อง มองนี่ นี่ ขามันออกสีเลือดก็ได้ น่ะ จ้า เห็ดกออีกจ้ะ จุ่มๆ สวยๆ เลย เห็ดผึ้งไข่จ้า หนึ่งดอก อุ้ย พี่น้อง เอาบ่ได้แล้ว เอาไปเป็นเสื้อซะซั่น มันขมนะครับ พี่น้อง เดี๋ยวจะให้เบิ่งครับ ถ้าเป็นแนวนี้ขมเลยครับ นี่ครับ มันขึ้นรานะครับ พี่น้อง เห็นบ่นี่ครับ รา เป็นจุด เป็นจุดอยู่นี่ครับ เอาไปกินแล้วขมนะครับเนาะ บางท่านสิว่าเห็ดชนิดนี้คือขม แต่ขมย้อนมันขึ้นราครับ อ่ะ พี่น้องครับ ใกล้สิได้อวยออกมาแล้ว ไปเบิ่งเห็ดไข่อีกก่อนนะครับ เห็ดไข่จ้า ดอกหนึ่ง ดอกหนึ่งจ้า เห็ดไข่คือกัน ได้สรุปเห็ดกันเนาะน้องหนึ่งเนาะ จ้ะ สิได้เมือแล้ว พาน้องหนึ่งเมือแล้วครับ สวยแล้ว อ่ะ พี่น้อง สรุปเห็ดกันบ่น้องหนึ่งบาดเนาะ จ้า สรุปเห็ดกันจ้าพี่น้อง ได้เห็ดกอพี่น้องมื้อนี้ ส่วนหลายเนาะ จ้า หลายแต่เห็ดกอ เต็มตาคือเก่าเนาะ เต็มตาพอดีพี่น้อง แต่ว่าก็เลาะขนาดพี่น้อง มาตรฐานคือเก่าครับ มาตรฐานวินๆ คนหากินแหล่คือเก่านะครับ พี่น้องครับ เบิ่งดอกเห็ดครับ นี่ต้องเข้าไม้โดยเฉพาะแม่นบ่ แม่นจ้า เข้าฮ่มพี่น้อง เข้าฮ่มที่มันออก ถ้าบ่ซั้นก็บ่ได้เด้จ้า ครับ มีแต่ดอกงามๆ เลยมื้อนี้ บอกหยังกับพี่น้องนี่ พี่น้อง มื้อนี้พิกัดที่น้องหนึ่งมากับอ้ายวินวินเนาะจ้า ก็มาหนองจองคือเก่าจ้า ขึ้นคำเตง แล้วก็โง่มาโนนทองคือเก่า สำหรับคลิปนี้ก็น้องหนึ่งกับได้ส่ำนี้เนาะจ้าเนาะ ไปพ้อกันคลิปหน้าเด้อจ้าเด้อ สวัสดีจ้า นะครับ นะครับพี่น้อง เห็ดของเฮา มาเก็บเห็ดมื้อนี้ก็ในวันอังคารที่ 10 นะครับ สิงหาคม ปีพุทธศักราช 2564 นะครับเนาะ ขึ้น 2 ค่ำเดือน 9 นะครับ เดือนนี้เดือน 9 แล้วครับ ปีฉลูนะครับ มาเก็บเห็ดมื้อนี้ก็ตามพิกัดที่น้องหนึ่งบอกนะครับเนาะ พ่อแม่พี่น้องที่อยากมานะครับ ก็อย่าลืมนี่ครับ นี่เตรียมมานำ สถานการณ์อยู่ในเขตอำเภอบุณฑริกนี่ยังรุนแรงอยู่นะครับ โดยเฉพาะตำบลห้วยข่านะครับ สำหรับคลิปนี้ก็บ่เว้าหลายนะครับ ก็หวังว่าสิซ่อยพ่อแม่พี่น้องคลายเครียด เบิ่งธรรมชาติ เบิ่งเห็ดไปนำนะครับ พี่น้อง เห็ดมื้อนี้มีแต่ดอกจุ่มๆ งามอยู่ครับ ก็สิได้จัดส่งให้พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องอยู่ทางไกลนะครับ ผู้เพิ่นอยากนะครับเนาะ เอาละครับ คลิปนี้ก็บ่มีหยังหลายครับ ถ้ามักหรือว่าชื่นชอบวิดีโอก็เป็นกำลังใจให้นะครับ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้นำครับ สำหรับผู้บ่ทันติดตาม กระดิ่งแจ้งเตือนไว้พร้อม เพื่อมีข่าวใหม่ๆ จากป่า จากเห็ด จากของป่าต่างๆ นะครับ บ่าววินวินกับน้องหนึ่งก็สิไปเซาะหามาให้พ่อแม่พี่น้องครับ สำหรับผู้ที่ติดตามเป็นกำลังใจให้อยู่แล้วก็จนฮอด 10,000 ซับซุมื้อนี้ก็ขอขอบคุณหลายๆ นะครับเนาะ ขอบคุณทุกคำติชม ทุกกำลังใจครับ มีให้ช่องวินวินโดยตลอดมานะครับ สำหรับคลิปนี้ก็กล่าวคำว่าสวัสดีครับพ่อแม่พี่น้องครับ